근데 약간 좋아. 예쁜데? 진짜? 이쁜데? 아빠는? 아빠도 이뻐. 엄마랑 아빠는 흰색으로 맞췄네? 응. 엄마의 룩 오늘 소개시켜주세요. 저는 지금 엄마랑 아빠 따라서 놀러 가고 있어요. 어디 갈지는 모르겠는데 어제 제가 김밥집에 지갑을 두고 와서 찾으러 가고 있습니다. 근데 리김밥이랑 야채김밥이랑 차이가 햄이 있고 없고인가 봐. 이 야채김밥 샀어. 엄마는 야채김밥 좋아해. 날씨 진짜 좋다. 구름이 멋있네. 앞에 구름이 멋있어. 사실 놀랍게도 저는 휴게소에서 군것질 많이 안 해요. 동생들이나 있을 때 막 먹고 싶어 하는 사람들이 있을 때나 먹지, 저랑 엄마랑 아빠랑 셋이 놀러 나오면 거의 입에도 안 됩니다. 진짜 얼마만이냐. 하도 멋있지. 여기 진짜 세고. 가자. 조심해. 참 멋있다. 여기는 돌이에요, 돌. 모래가 아니라. 앞에 보세요. 뜨겁네요. 날이 갈수록 무덥네요. 난 겨울을 좋아하죠. 땀나는 건 딱 질색이에요. 그런데요, 저 수평선을 바라보고 있자니 아름다워서 움직이질 못하겠네. 반짝이 잘 나오는데 아주. 아주 예쁜데. 밤바다에 누워봐요.
저희는 파도를 갖고 있어요. 재밌어요. 우와. 돌이 온다, 돌이. 예쁘네요. 오늘은 술이 참 달아요. 난 바다를 좋아하죠. 저 파도가 보내면 같아요. 잠시만, 너만 한번 해봐. 사실은 추억인 너를 바라보고 있지 않아. 당신 앞에서 아, 소리 지르는 게 너무 웃겨. 난 바다에 누워봐요. 우리 딱 하루만 더 있다가요. 의미 없는 듯이 마셔요. 어쩌면 해가 뜰지도 몰라. 사랑하고 싶어요. 바다가 되고 싶어요. 바다가 되고 싶어. 좀더 했지 지금. 저건 뭐야? 찍고 있어? 좋다, 좋다. 오늘은 왜 동해안에 와서 파도 소리를 들을까요? 파도 해녀마도 소리를 오잖아. 작년에 안 왔어. 작년에 안 왔어? 설마? 작년에 안 왔어. 작년에 왜 안 왔지? 하나, 둘, 셋. 하나, 둘, 셋. 나 얼큰이가. 그리고 난 이 사진. 아이. 탑쌓기를 하고 있어요? 이거 넣고 나가자. 아니. 예쁜 돌을 찾아볼게요. 색깔이 잘 안 보인다. 대비가 안 되는데. 우와, 잘했다. 근데 나는 인정해줘야 돼. 왜냐면 아빠는 이렇게 안정감 있는 돌만 썼지만 나는 이렇게 이런 돌만 썼잖아. 알았어? 대단한데 짱인데. 오. 아주 멀리 있는 저 바다 끝보다 까맣한 아, 바다 나와. 곳에 태양처럼 뜨겁던 내 사랑은 가까이 찍은 거? 마지막에 찍은 거 그거. 이거 너무 예쁘다. 이것도 잘. 만남도 이별도 의미 마지막에 찍은 거. 없는 인물도 마지막에 찍은 곳에 구름처럼 무심한 이 마음은
아름다웠던 나의 모든 너울빛 추억들이 저 바다에 잠겨 어두워지면 나 우리를 짙은 어둠만 남은 시작도 그 끝도 알 수 없는 그곳에 물결처럼